అప్పుడు కేసు పెట్టారు, అన్యాయంగా జైలు పంపుతున్నారు. శిక్ష ఒక గొప్ప గొప్ప దర్శకుడు ఉన్నాడు, ఒక రాజమౌళి, ఒక సుకుమారు గొప్ప గొప్ప దర్శకుడు. అన్నిటికీ కాలం సమాధానం చెప్తుంది. తప్పుడు కేసులు పెట్టిన ప్రతి ఒక్కరికి దేవుడు శిక్షిస్తారు. తప్పుడు కేసులు పెట్టి జైలు పెట్టారు, అన్యాయంగా తప్పుడు కేసులు పెట్టారు. గొప్ప గొప్ప నటులంతా ఉన్నారు అక్కడ, గొప్ప గొప్ప దర్శకులు. భగవంతుడితో చెప్తున్నా, తప్పుడు కేసు పెట్టి జైలు పంపుతున్నారు. తప్పుడు కేసుకి కాలం సమాధానం చెప్తారు.